네, 이 테사 에스테틱 제품은 4가지 용도로 가능한데 먼저 이제 머리를 말리는 기능이 있더라고요. 그래서 사용을 해볼 건데 한번 제가 테스트를 해보도록 하겠습니다. 두 번을 할 수가 있어요. 강력하고 금방 머리가 마르고요. 그리고 손상이 좀 덜 되게끔 이렇게 드라이기 같은 경우는 직접적으로 이제 머리에 이렇게 좀 닿아서 하기 때문에 좀 머리 손상이 되는 거를 조금 느끼기도 하거든요. 머리카락이. 근데 이거는 바람이 멀리서 부는데 강력한 바람이 불기 때문에 헤어 손상이 좀 덜한 것 같아요. 컬링이 자연스럽게 잘 돼요. 이제 앞머리 볼륨을 살려볼 건데요. 이렇게 호환하실 때는 간편하게 또 이렇게 호환할 때는 간편하게 이렇게 열을 수가 있어요. 돌리면은 바로 이렇게 사용하기가 편해서 좋더라고요. 이렇게 맞는 곳에 껴서 이렇게 돌려주시면 장착이 되고 이제 한번 사용할게요. 이렇게 자연스럽게 앞머리 사이드뱅이 연출이 되네요. 이거는 이제 자연스럽게 볼륨을 살려주는 그런 브러쉬인데요. 여기도 사용해도 될 것 같아요. 머리가 좀 짧으신 분들이 사용하시면 될 것 같아요. 그러면은 이렇게 테사 에스테틱 제품을 사용을 해봤는데 제가 이 제품이 조금 가격대가 있었어요. 근데 한번 써보고 싶더라고요. 그래서 이렇게 또 신청을 해서 써보니까 너무 좋은 거예요. 네, 이렇게 미용실에 안 가도 이렇게 헤어 연출을 바로 할 수 있고 제가 미용실 가갖고 거의 한 2, 3만 원 들어서 이 헤어 연출을 했는데 집에서 이렇게 간단하게 거의 한 5분 정도? 시간을 투자해갖고 예쁘게 이제 헤어 컬링이 이렇게 나오니까 자연스럽게 너무 잘 활용할 것 같아요. 연출을 하는데 시간적으로도 많이 부족하시거나
비용적으로도 많이 절감하시고 싶으신 분들은 이 테사 에스테틱 제품을 또 활용해서 이렇게 멋진 헤어 연출을 하시면은 올 연말에도 또 이렇게 분위기도 예쁘게 연출하고, 그리고 예쁜 옷 입으실 때도 한결 또 이제 헤어도 이뻐지니까 또 더 멋진 그런 스타일링이 나오실 것 같습니다. 네, 많은 사랑 부탁드립니다. 네, 이상 레드망고였습니다. 네, 구독과 좋아요, 댓글은 이 채널을 유지하는 힘입니다. 네, 많은 격려와 사랑 부탁드리겠습니다.